హాయ్ గైస్, నేను మీ కాకినాడ అబ్బాయిని ఫ్రెండ్స్. ఈరోజైతే మనం కొత్తపాలెం లైట్ హౌస్కి వెళ్ళే దారిలో వ్యూ అయితే చాలా బాగుంది ఫ్రెండ్స్, నాకు నచ్చింది. ప్రతి బైక్ రైడర్కి అయితే ఇలాంటి వ్యూ అయితే నచ్చుతుంది నాకు తెలుసు ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, చూడడానికి ఎంత నీట్గా ఎంత బ్యూటిఫుల్గా కనిపిస్తుంది. సింగిల్ లైన్ అటుపక్క ఇటుపక్క ఫారెస్ట్ నాకైతే బాగా నచ్చింది ఫ్రెండ్స్. చూస్తున్నారు కదా ఫ్రెండ్స్ ఈ వీడియో. ఇది మల్లేటి మొగ అంటారు ఫ్రెండ్స్. లైట్ హౌస్కి 2 కిలోమీటర్ డిస్టెన్స్లో అయితే ఈ బ్రిడ్జ్ అయితే ఉంటుంది. సింగిల్ బ్రిడ్జ్ ఫ్రెండ్స్. చూడండి, అటుపక్క వేరు చేస్తుంటుంది ఈ బ్రిడ్జ్. లేకపోతే వీళ్ళు ఇటుపక్క అయితే రావడానికి అయితే ముందైతే పడవలను వాడేవారండి ఫ్రెండ్స్. ఇప్పుడు అలాగే ఇక్కడైతే టూరిస్ట్ బోట్ అయితే ఒకటి ఉంది. చూడండి ఫ్రెండ్స్, పల్లెటూరు అందాలంటే ఇవే ఫ్రెండ్స్. చూస్తున్నారు కదా ఫ్రెండ్స్, నా వీడియో కనుక మీకు నచ్చినట్టయితే వీడియోని లైక్ చేసి మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. మీకు వీలైతే వచ్చి ఇలాంటి పల్లెటూరుని అయితే విజిట్ చేయండి ఫ్రెండ్స్. నాకైతే చాలా బాగా నచ్చింది విలేజ్ అయితే. ఇక్కడైతే మెయిన్ ప్రాబ్లం ఏంటంటే సిగ్నల్ ప్రాబ్లం ఫ్రెండ్స్. ఇక్కడైతే సిగ్నల్ ఉండదు. అడవిలోకి వెళ్ళినా సిగ్నల్ ఉంటుంది, కానీ